ขอน้อมต้อนฮับทุกท่านเน่อ ตางหน้าจอเฟซบุ๊กไลฟ์ ก็หลั่งไหลกั๋นเข้ามา ตางบ้านตางจองก็ฟังกั๋นเป๋นจ๋ำนวนนัก ก็วันนี้เวลาก็ล่วงเลยไป 10 กว่านาทีละ มาฟังพระธรรมเตสนาต่อจากต๋อนก่อน ก็มันบ่ค่อยปะติดปะต่อกั๋นเนาะ บางเตื้อก็ตางสถานีมีก๋านถ่ายทอดสด บางเตื้อก็ตุ๊ลุงมีศาสนกิจ อย่างตะวานี่ก็บ่ได้จัดสักกำ ตะวานี่นัดหมอ หมอนัด ต้องไปฟังผลเกี่ยวกับโรคภัยไข้เจ็บประจ๋ำตั๋ว 3 เดือน 2 เดือนป๋ายหมอเปิ้นนัด ไปแต่เจ๊า ไปเจาะเลือดเจาะหยัง โดยเฉพาะก็ไขมัน ความดัน หัวใจ๋ เบาหวาน ตี้มันมาขออยู่ตวยเนี่ย ก็ต้องประคับประคองกั๋นไป ดังนั้นก็เลยทำหื้อสุวรรณกัสสปะบัณฑิตบ่จบเต้าบ่าเดี่ยว ได้ปี๋ป๋ายแล้วนะ เดี๋ยวเมื่อปี๋แล้วล่ะ ปี๋นี้คงจบแน่นอน เหลือแถมประมาณสองผูกป๋าย ก็กระแอมกระไออะหยังออกไป สุมาอภัย ประทานอภัยกับทุกท่านตวยเน่อ เพราะว่าอากาศมันเริ่มจะเย็น อากาศก็เปลี่ยนไป ก็อย่างตี้ได้บอกไป ตุ๊ลุงก็พยายามประคับประคองธาตุขันธ์ ฉันหยูกฉันยา ฉันน้ำอุ่นน้ำฮ้อน แต่มันก็ต้องมีอยู่พ่อง ณ โอกาสบัดนี้เจิญทุกท่านติดต๋ามฮับฟังพระธรรมเตสนา ในเรื่องของสุวรรณกัสสปะบัณฑิต ในต๋อนตี้ 17 ต๋อนตี้ 17 เรื่องราวในต๋อนตี้แล้ว ก็เถิงต๋อนตี้องค์อมรินทร์พระอินทร์เจ้าฟ้า ได้เสด็จลงมาเปื้อจะมาจ้วยโพธิสัตว์เจ้าเต่าคำ ตี้พญากาวินได้ฮู้ว่าต๋อนนี้ลูกสาวของตั๋ว ได้มีเทพบุตรมาอยู่ตวย โดยตี้บ่ได้ฮู้ล่วงหน้า ก็โขดสั่งเสนาอำมาตย์ไปจับไปยับมา เปื้อตี้จะทำก๋านประหัตประหารก๋ำจัด ถือว่าหมิ่นพระบรมเดชานุภาพหยามเปิ้น ก็เมื่อเป๋นจานี้ ต๋นบุญได้ฮับความตุ๊กข์ตางบน เบื้องบนเทพเทปาอาฮักษ์ก็บ่สามารถจะนิ่งนอนอยู่ได้ องค์อมรินทร์พระอินทร์เจ้าฟ้าก็เสด็จลงมา เบ่งรัศมีทั่วท้องพระโรง แล้วก็ข่มขู่ หื้อได้ปลดป่อย หรือต๊ากับพญากาวิน เจ้าเมืองปัญจราชเนี่ย หื้อมาคลายปัญหา ตอบปัญหา ถ้าหากว่าพญากาวินบ่สามารถตี้จะมาตอบได้ อนุญาตหื้อเอาใผก็ได้ ตี้มีผญาปัญญาดี ตี้จะมาแก้ปัญหาตอบปัญหานี้ ถ้าตอบได้ถูกต้องก็จะรอดป๊นไป บ้านเมืองก็จะสงบสุข แต่ถ้าตอบบ่ได้ ก็นั่นคือบ้านเมืองจะต้องเกิดสงคราม มีความล่มจมขึ้น โดยเฉพาะปัญหาตี้องค์อมรินทร์พระอินทร์เจ้าฟ้าได้นำมาถามพญากาวินนั้น เปิ้นมีหลายข้อตวยกั๋น ข้อตี้นึ่ง เปิ้นบอกว่า กำใหญ่ หรือว่ากำลือใหญ่ แล้วก็ปอกเป๋นน้อย ก็คือกำอย่างตี้มันใหญ่ ตี้เป๋นกำตี้เล่าขานกั๋นใหญ่ แต่ปิ้นมาเป๋นว่าน้อยเดียว ข้อตี้สอง กำถี่กำถ้อยกำน้อย มีหรือว่ากำอย่างมีน้อยเดียว แต่ไปเล่าไปลือไปเสริมไปเติม เป๋นกำใหญ่คือเหีย กลับเป๋นกำใหญ่ ข้อตี้สาม เฒ่าแล้วกลับก๋ายเป๋นหนุ่ม ข้อตี้สี่ หนุ่มกลับก๋ายเป๋นเฒ่า ข้อตี้ห้า ปัญหานี้เปิ้นถามว่า มียักษ์ต๋นนึ่ง ต๋ามันมีสองแก่นใสมงมงอีกนี่ แก่นนึ่งใสมงมง แก่นนึ่งริบรีนะ แล้วก็ปากยักษ์ตั๋วเนี้ยมีอยู่ 12 ปาก เขี้ยวยักษ์นี่ แต่ละปากนั้นก็มีปากใน 30 ซี่ กิ๋นสัตว์อยู่ทั่วผืนปฐพี กิ๋นตึงวันตึงวันเนี่ย บ่มีอาวุธใดๆ ตี้จะมาฆ่ามันได้ บ่ว่าจะเป๋นปืนผาหน้าไม้ จะเป๋นหยังก็มาเยียะหยังมันบ่ได้ มันได้แก่อะหยัง เปิ้นถามกั๋นห้าข้อ แล้วก็มีก๋ำหนดเวลาหื้อ 7 วัน จะปิ๊กมาฟัง หากว่า 7 วันนี้ตอบปัญหาถูกต้อง บ้านเมืองก็จะรอดป๊นภัย พญาเจ้าเมืองก็จะมีจีวิตอยู่ได้ แต่หากว่า 7 วันนี้ตอบบ่ได้ หรือเซาะหาใผมาจ้วยบ่ได้ นั่นแหละเตรียมตั๋วหื้อดี วันนี้ก็มาฟังกั๋นต่อว่า พญากาวินแห่งเมืองปัญจราชจะตอบได้ หรือจะหื้อใผมาตอบ เจิญญาติโยมตังหลายได้ติดต๋ามฮับฟังพระธรรมเตสนาเรื่อง สุวรรณกัสสปะบัณฑิต ในต๋อนตี้ 17 เป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลาโสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าติดต๋ามถ่อมถ้าดาฟังยังสุวรรณกัสสปะบัณฑิตนั้นเล่า ลำดับแต่เก๊ามาเถิง ยังต๋อนตี้ 17 แล้วเน่อเจ้า ขอเจิญมวลหมู่ศรัทธาหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าถ่อมถ้าดาฟัง ต่อไปไปหน้านี้แลนา ตะมะทัง ปะกาเสนโต สัทธาสัพพัญญู พระพุทธเจ้าต๋นเป๋นเงาแก่โลกตังสาม ต้านก็ไขนิทานเรื่องเก่า ปางเมื่อพระพุทธเจ้าได้สร้างสมภาร ได้เตียวสงสารเลียบโลก ได้ฮับความตุ๊กข์โศกนักแน่ ได้ถูกกังกาคอกใหญ่ ส่วนต้านไท้อินทร์ต๋นอันอยู่บนสวรรค์ฟากฟ้า ได้ไหว้หน้ามาเมืองบน แล้วถามปัญหากับพญาต๋นเอกอัง อันเป๋นเจ้าจ๊างเมืองปัญจนคร แล้วพญาอินตาก็ขึ้นไปสู่ในตี้อยู่ของต๋น ก็มีวันนั้นแล ส่วนอันว่าพญากาวินอันปกครองแผ่นดินเมืองปัญจราช เมื่อพญาอินทร์หากมาถามปัญหา ต้าวก็ตันใจ๋แต๊นักหนา ว่ามีใผจักมาแก้ได้ ส่วนกูก็มาไร้ซึ่งปัญญาเถิง 7 วันมา รอดไขว้กูแก้บ่ได้ ก็เตี้ยงตาดาต๋าย จากได้ละใจ๋ใจ๋เมียมิ่ง ละเสียตุ๊กสิ่งเข้าของ กูจักป๋องหาคนมาแก้หื้อได้ ผู้บ่ไร้ปัญญา ก็ลางว่ามีนาในเมืองกูนี้เล่า กันพญาเจ้ากาวิน ได้คะนิงใจ๋สันนี้แล้ว ก็จึงจุมนุมมายังหมู่เสนาอำมาตย์แก้วของต๋น พร้อมตังขุนพลอำมาตย์ ตังนักปราชญ์และปุโรหิตา ตังพราหมณาเจื้อจ้าด บ่มีบ่หื้อขาดใผสักคน เมื่อนั้น น จุมนุมกั๋นพร้อมหน้า ส่วนพระเจ้าฟ้าก็มาตั้งกำถามปัญหาอันมหาอินตา หากถามตั้งไว้กับเสนาน้อยใหญ่ ใผก็แก้บ่ได้สักคน ส่วนพญาต๋นเป๋นเจ้า ก็มามีความโศกเศร้านักหนา ว่าจักมีใผจะมาแก้ปัญหาหื้อฮู้ตี้แต๊ดีหลี ก๋าน 7 วันมา มีไขว้กูเตี้ยงบ่ได้เป๋นคนจะแลนา ตี้นั้นพญากาวินทิราชก็มาหื้อเสนาอำมาตย์ของต๋น หื้อไปตี๋ก๋องฮ้องเป่าไปตุ๊กดันดาวโขงเวียงใจ๋ ว่าคนใดแก้ปัญหานี้ได้ กูจักตั้งไว้หื้อเป๋นใหญ่ในวัง ว่าอั้น ส่วนเสนาอำมาตย์ตังหลายนั้น เขาเอิ้นเป่ากล่าวฮ้องไปตุ๊กหนแห่งห้อง ไปตุ๊กทั่วต้องนิคมกาม ตี๋ก๋องเสียงเนืองนันสะเซ้า ฮ้องเอิ้นกล่าวตวยไป ก็บ่หันคนใด จักมาแก้หื้อฮู้ตี้แต๊ ยังปัญหาฝูงหมู่เสนาจ๋นปออิดอ่อน ก็เลยต้องเต้าเข้าสู่เวียงใจ๋ เขาก็เข้าไปก้มขาบยังพระบาทราชา ว่าข้าพระบาทเสนา ก็ปากั๋นเป่าฮ้องทั่วตุ๊กแห่งห้องเวียงใจ๋ ก็บ่มีใผจักมีปัญญา ก็บ่มีใผจักมีปัญญาแก้ได้ ข้าบาทไท้ก็ปออิดอ่อนเหลือใจ๋ ก็บ่มีใผจักแก้หื้อฮู้ตี้แต๊ ยังปัญหา ตี้นั้นพระราชากาวินทิราชเจ้า เมื่อฮู้ว่าบ่มีใผเล่าหากมาแก้ปัญหา พระราชาก็จึงโศกเศร้าว่า กูนี้เล่าเตี้ยงจักดาต๋าย หายใจ๋ หายใจ๋หายวูบวาบ เหื่อออกบ่ขาดท่วมตั๋ว ก็บ่นออกปากว่า กูกั๋วต๋าย กูกั๋วต๋ายอยู่ใจ๋ใจ๋ หายใจ๋ใหญ่เป๋นกำ จักดาเถิง 7 วันมารอด พญาก็เข้าไปหานางน้อยยอดสลีจันตา อันเป๋นภริยามเหสีเอก พญาเจ้าก็บอกเหตุหื้อนางฮู้จุประก๋าน ว่าสลีนงคานเหย เมียมิ่ง ปี้จักขอลากับนางน้องมิ่งเตียมใจ๋ กูปี้นี้เตี้ยงจะจักต๋าย วันพูกนี้บ่กล้าดเป๋นวันถ้วนเจ็ดหากมาเถิง กูปี้บ่หวังจักได้ก่อสร้างเป๋นกู้แอมข้างกับนาง กูปี้เตี้ยงถูกอินตาบนสวรรค์บุบหัวหื้อแตก จีวิตปี้ก็จะแยกต๋ายไป ขอหื้อนางนงไหว้น้องเนาก็อยู่เฝ้าเมืองต๋น ถ้าพระราชาองค์ใดมีใจ๋ใฝ่หื้อนาง เอามาไว้ร่วมสร้างเป๋นพระเจ้าจ๊างแตนกูปี้นา ตี้นั้นนางสลีจันตามเหสีแก่นไทยก็จึงได้พิจารณา ว่าดูราเจ้าปี้ ในเมืองเฮานี้ก็หากจักมีคนมีปัญญาดี จักแก้หื้อฮู้ตี้แต๊ยังปัญหา ของพญาอินตาแต๊ไส้ คนผู้ตี้ได้ถูกกักขัง อันปี้ได้หื้อเสนาหารบุบตี๋วันนั้น เจ้าปี้จั้นหื้อมันมาแก้แล้วกา ตี้นั้นพญาจึงจ๋าตอบตันว่า คนผู้นั้นเขาจักมีผญาอันใด เป๋นคนจิตใจ๋บาปเศร้า ดูถูกกูปี้เล่าเหลือหลาย จักมีปัญญาผายก็หาบ่ได้ ส่วนนางนาฏไทยสลีจันตาก็เจียรจาต้านกล่าวว่า ตายายสองเฒ่าได้เล่าไขปันว่า สุวรรณเต่าคำ อันเป๋นลูกเต้าของตายายสองเฒ่า ว่ามีปัญญาฮู้เหตุก๋ารณ์นานาต่างๆ หากจักเป๋นผู้ดีมา อยู่กับวิมาลาลูกเต้าเขา ออกจากอ่องเต่ามาเล่า เป๋นคนตี้งามนั้นนา อันพระราชาปี้ไท้หื้อเสนาเอาไปขังคอกไว้แลนา เมื่อพญา ได้ยินมเหสีบอกเล่า พญาเจ้าก็พิจารณาว่า เต่าคำนั้นกูก็หื้อปุโรหิตา เอาไปปู๋จายังผีเมืองแล้ว มันก็หากบ่คลาดแคล้วจากตางต๋ายแลนา ตี้นั้นพระราชาก็คะนิงใจ๋ไปแถมเล่า รอยว่าเต่าคำ หากจักมีหลาย เมื่อพญาจะเอาออกหัวคิดภายได้แล้ว ก็เสด็จออกจากห้องนางแก้วสลีจันตา แล้วก็เรียกหามายังเสนาผู้แก้วแกว่น หื้อสูแล่นไปไวๆ หื้อไขเอาคนในคอก หื้อเอาออกมา เข้าเฝ้ากู หื้อจายตี้มาดูถูก อันมาอยู่กับลูกวิมาลา ตี้นั้นเสนาผู้แก้วแกว่นเขาก็แล่นไปปันไปไขยังประตู๋คอกใหญ่ เอาเจ้าหน่อไท้ออกจากคอกตี้กังกา แล้วก็นำเอามาเฝ้ายังพระราชเจ้ากาวิลาธิราช ส่วนโพธิสัตว์เจ้า ก็มานั่งตี้ควรแก่ต๋น บ่ได้ยกมือพนมขึ้นไหว้ยังพระบาทไท้กาวิน ตี้นั้นพญาธิราชก็หากกล่าวเจียรจาว่า ต้านนี้นางามแต๊ใส แต่จิตใจ๋บ่ได้คบยำ มีใจ๋ดำหมิ่นประมาทยังพระราชองค์การ มีใจ๋หาญแข็งกระด้าง โต้ษก็ลางเถิงต๋าย ก็ยังว่าบ่มีใจ๋ จิตใจ๋อ่อนน้อม บ่ฮู้พร้อมตี้ต่ำตี้สูง ตี้นั้นเจ้าวิทูล เต่าคำน้อยนาฏอันหากบ่ยกมือไหว้สา จึงเจียรจาตันกล่าวว่า ผู้ข้านี้เล่า เป๋นผู้มีโต้ษใหญ่เถิงต๋าย จักยกมือผายกราบไหว้ ยังพระบาทไท้หน่อราชา ก็ มากลัวเสียยศถาบรรดาต้านเจ้า จักกราบไหว้เล่าก็บ่มีประโยชน์สักหน่อย เพราะผู้ข้าเป๋นคนต่ำต้อย กลัวเสียยศพระยอดสอยราชา ตี้นั้นนา พญากาวิราธิราชเต้า ก็หากพิจารณาเถิงกำจ๋าของพระมหาสัตว์เจ้า ว่าคนผู้นี้เล่าหากมีผญา ฟังกำเจียรจาก็สะสางดี แต่เล่าหากเป๋นเจื้อเผ่าคนดี พญาก็มีวาจาตันกล่าวกับมหาสัตว์เจ้าสุวรรณเต่าคำ ว่าบัดนี้เฮามีพระราชโองการ ฮับสั่งหื้อเสนาเอาต้านมาเข้าเฝ้า ก็เพราะว่าเฮามีความขัดข้องนักหนา คือพญาอินตาเจ้าฟ้ากลับภาคหน้าลงมา มีปัญหามาถามไถ่ อันเป๋นเรื่องใหญ่นักหนา เฮาขอหื้อต้านมาจ้วยแก้ หื้อถี่แต๊ยังกำจะเลย ถ้าต้านยังเฉอยังเกยได้แก้หื้อฮู้ถี่แต๊ตางเฮา ต้านก็จักเบาบางป๊นจากโต้ษ เฮาก็จักโผดคุณนา หื้อต้านต้องก๋านสิ่งใดจา เฮาก็จักตั้งถะปันนาหื้อตุ๊กสิ่ง ขอหื้อต้านแก้ปันเฮาจะแลนา นิติตาขีญาอันกล่าวยังสุวรรณกัสสปะบัณฑิต ต๋อนตี้ 17 ก็บังคมสมเร็จเสด็จ สุวรรณกัสสปะบัณฑิต ลำดับลำดามาเถิงต๋อนตี้ 17 นะ เสด็จไว้เต้าอี้ก่อนเนาะ ด้วยเวลาจ๋ำกัด เหลือแถมเป๋นผูกใหญ่ 10 11 12 แหมสามผูก แหมประมาณหกต๋อน ก็จะจบ เรื่องราวในต๋อนนี้ ผู้มีบุญเนาะ พญาเต่า โพธิสัตว์เจ้าเต่าคำ หลังจากตี้พญากาวินได้ไปจับไปยับเอามาขัง เพราะกึ๊ดว่าดูถูกเหยียดหยามพระเกียรติยศ มาเนาะมาอยู่ในห้องบรรทมของลูกสาว ก็เลยโขด ฮ้อนเถิงองค์อมรินทร์พระอินทร์เจ้าฟ้า จะมาจ้วยโพธิสัตว์เจ้า เสด็จลงมาถามปัญหากับพญากาวิน ดังตี้ได้บอกไปแต่ต้น อะหยังกำใหญ่เป๋นกำน้อย กำน้อยเป๋นกำใหญ่ จากหนุ่มเป๋นเฒ่า จากเฒ่าเป๋นหนุ่ม แล้วก็ถามว่ายักษ์ตั๋วนึ่ง มีต๋าสองแก่น แก่นนึ่งกว้าง แก่นนึ่งใส แก่นนึ่งลิบหลีเหล่านี้ เปิ้นหื้อถามปัญหา มีก๋ำหนด 7 วัน ถ้าตอบได้รอดพ้นไป ตอบไม่ได้ต๋ายลูกเดียว โดนยื่นกำขาดอีปอโท กำนี้ก็จากตี้นอนหลับดีบรรทมดีก็จะเป๋นนอนบ่หลับ เป๋นเครียด เป๋นกึ๊ดสะปะ สั่งเสนาอำมาตย์ไปตี๋ก๊องฮ้องเป่า ผู้มีผญาปัญญา ใผตี้จะมาแก้ ใผตี้จะมาตอบปัญหานี้ได้ ถ้าตอบได้ก็จะมอบบ้านมอบเมืองหื้อ มอบรางวัลดีๆ งามๆ หื้อ ใผก็ตอบบ่ได้ เสนาอำมาตย์ นักปราชญ์ ด็อกเตอร์ตังหลายในบ้านในเมืองก็ตอบบ่ได้ เอ้า จะเยียะจาใด ต๋อนนี้เลยใก้เวลาเข้ามาก็เลยตัดสินใจ๋ไปลาศรีวิมลามเหสี ว่าน้องเหย ใก้จะครบ 7 วันละ ปี้คงบ่แคล้วจากตางต๋าย จาใดก็ต๋ามก็ล่ำลากั๋นตี้เนี่ยเน่อ หากวันหน้าไปปบไปปะเจ้าบ้านเมืองใด ตี้หันสมควรดีก็เอาเต๊อะเน่อ วิมลาก็บอกว่าปี้เหยจะไปฟั่งถอ ยังมีหนตางอยู่ ปัญหามีไว้หื้อแก้ เฮาต้องหาพยายามแก้หื้อมันเถิงตี้สุด พิจารณาเถิงตี้สุด ยังมีแหมคนนึ่งโลก ตี้เจ้าปี้บ่ได้หื้อความสนใจ๋ บุคคลนั้นก็คือพญาเต่า ตี้ต้านเจ้าตั๋วตุ๊ปี้ ตี้ปี้เจ้าฟังเอาเปิ้นไปขังน่ะ ลองเอามาถามก่ะ โอ้ ได้ยินจาอี้ใจ๋ดีใจ๋บาน ก็เลยใจ๊เสนาอำมาตย์ไปเอาโพธิสัตว์เจ้าพญาเต่าคำน่ะ เอาเข้าสู่ท้องพระโรง โพธิสัตว์เจ้ามาเถิงก็บ่ไหว้ ยิ่งปอกตั๋วเหมือนละบ่ไหว้ นั่งอันตี้ควรแก่ต๋น นั่นก็คือฮู้จักตี้ต่ำตี้สูง อันนี้ก็เป๋นข้อคิดนะ ญาติโยมเฮาเจ้าข้าตังหลาย คนเฮาบ่าเดี่ยวนี้ไปไหนบ่ฮู้จักต๋น บ่ฮู้จักตั๋ว บ่ฮู้จักตี้ต่ำตี้สูงละ โดยเฉพาะลูกหลานเยาวชนคนดีของเฮาตังหลายเนาะ โพธิสัตว์เจ้าเข้าสู่ท้องพระโรง ก็นั่งอยู่ตี้อันควร ฮู้ฐานะตั๋วเก่า แต่บ่ไหว้ หมู่เสนาอำมาตย์ตังหลายก็บอก โอ้ เจ้านี่บ่ฮู้จักตี้ต่ำตี้สูงนี่ ขนาดเข้าสู่ท้องพระโรงแต๊ๆ ยังบ่ถวายบังคม ยังบ่กราบบ่ไหว้ โพธิสัตว์เจ้าก็บอกว่า โอ้ เฮานี่เป๋นคนต่ำต้อย เป๋นคนมีศักดิ์มีศรีหยัง ป๋ายปอเป๋นนักโทษ ตี้เปิ้นจะเอาไปประหารแล้ว ครั้นจะยกมือไหว้ ผู้ตี้มียศถาบรรดาศักดิ์สูงกว่า ก็บ่สมควร มืออันสกปรกนี้จะไปไหว้เปิ้นก็ดูกะไรอยู่ พญากาวินได้ยิน เกิดไอเดีย เกิดปัญญา เกิดความละอายใจ๋ขึ้น ก็เลยถามเรื่องราวต่างๆ ฮู้ว่า โอ้ เฮาคงจะเดินตางผิดอันนี้ บุคคลผู้นี้บ่ใจ้สะหน่อยเนาะ ฟังกำอู้กำจากำเปรียบเปรย ถ้าเป๋นกำบ้านเฮาก็คือกำกระแทกแดกเดย เน็ตนะแก ฟังแล้วผดออกง่อน ผดออกหงีบจัดๆ เจ็ดๆ เนาะ แต่ละกำแต่ละกำนี่ ก็เลยบอกอู้จ๋าหื้อโพธิสัตว์เจ้าเต่าคำว่า โอ้ บ่าเดี่ยวเนี้ย ตี้แล้วก็คงจะแล้วไป เฮาจะขอต้านเจ้าได้จ้วยโล ต๋อนเนี้ยมีเบื้องบนองค์อมรินทร์ พระอินทร์เจ้าฟ้า เปิ้นมาถามปัญหา เป๋นข้อ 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 จะนี้ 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 เฮาตอบบ่ได้ คนอื่นก็ตอบบ่ได้ ก็คงจะมีต้านเจ้าเนี้ย ลองตอบ ลองแก้จ้วยกำเต๊อะ หากว่าต้านเจ้าแก้ปัญหา ตอบปัญหานี้ได้ โต้ษของต้านก็จะคลายลง ต้านใค่ได้อะหยัง ผาถนาอันใด เฮาจะหื้อ เอาละ เข้าตางพอดีนะ ต๋อนนี้ จะแก้ได้ แก้บ่ได้จะใด ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไปเนาะ ต๋อนนี้ป๋งวางไว้เต้าอี้ก่อน เหลือเวลาแถมหน้อยเดียว จะได้ตั๊กได้ตายกับญาติโยมศรัทธาตี้ติดต๋ามฮับฟังกั๋นก่อน เอาไว้ฟังในต๋อนต่อไปเนาะ เรื่องราวก็มีสาระประโยชนะนัก เก็บเอาไปแกะก้อนไก๊เอาไปพิจารณาเนาะ ใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน ก่อนตี้จะได้ไปตั๊กไปตาย ปี้น้องญาติโยมศรัทธาทั้งจากหน้าจอ ตลอดจ๋นตังบ้านตังจอง วันนี้ขอขอบคุณอนุโมทนาบุญเนาะ กับแม่อุ๊ยหม่อนแก้วดีเกษม แม่อุ๊ยหม่อนแก้วดีเกษม บ้านเชิงดอย ตำบลเชิงดอย อำเภอดอยสะเก็ด ตะวาแม่อุ๊ยหม่อน เดินต้าเดินตางตึงลูกหลาน มาถวายจตุปัจจัย ร่วมโมทนาบุญตี้วัด จ๋ำนวน 6,000 บาท ร่วมทำบุญตี้วัดนี่ 6,000 บาท ตุ๊ลุงจะใจ๊หยังก็ต๋ามใจ๋ นี่เนาะ ก็บ่ได้ใจ๊หยังเนาะ ใจ๊ในก๋านพัฒนาวัดเนี่ย แป๋งหั้นแป๋งนี่ ซื้อหั้นซื้อนี่ วัดวาอารามเจริญก้านกุ่งรุ่งเรืองก็อยู่ตี้ญาติโยมศรัทธา ได้มาจ้วยกั๋นบริจาคโน่นนี่นั่น ตุ๊เจ้าก็บ่ได้เอาไปไหน ก็เอามาพัฒนาวัด ใผตี้เกยมาวัดวังสิงห์คำนี่จะหันความเปลี่ยนแปลงอยู่ตลอด เปลี่ยนแปลงจากนั่นพ่องนี่พ่อง กั๋นละเล็กละน้อยต๋ามปัจจัยตี้มีอยู่ ขอบคุณเนาะ แม่อุ๊ยหม่อนแก้วดีเกษม เมื่องานทำบุญอายุวัฒนมงคลครบ 5 รอบ 60 ปี๋ตุ๊ลุง แม่อุ๊ยมอนก็มาจ้วยประคับประคองเป๋นเจ้าภาพต้นเพชร เป๋นเจ้าภาพสังฆตาน 10,000 กว่าบาท 12,000 กว่าบาท ขอบคุณ ขอบุญกุศลหนุนนำแม่อุ๊ย มีสุขภาพพลานามัยสมบูรณ์แข็งแรงเน่อ แม่อุ๊ยมอน แก้วดีเกษม บ้านเชิงดอย ได้มาฮ่วมกิ๋นฮ่วมตานตวย ญาติโยมตังหลาย อย่างตี้ตุ๊ลุงบอกไปเน่อ ช่วงนี้เป๋นช่วงหน้าเทศกาลงานบุญ เหมาะสมเปิงควร เมื่อก่อนนี้เปิ้นจะได้หยี่แล้ว เก็บเกี่ยวข้าวในไฮ่ในนา เข้ายุ้งเข้าหลอง เปิ้นก็จะมีงานเฉลิมฉลอง บ้านเฮาฮ้องปอยหลวง ปอยหลวง ปอยหลวง เฉลิมฉลองศาลากุฏิวิหารอย่างต่างๆ นี่ ก็ช่วงนี้เริ่มมานักละ ก็ใก้ตี้ไหนก็ไปฮ่วมกิ๋นฮ่วมตานตวยกั๋นเน่อ ปอยหลวงมากู้ปอยล้อ ปอยล้อก็คืองานพระราชทานเพลิงศพ งานประชุมเพลิงศพ ครูบาอาจ๋ารย์พระเถระ สังฆเจ้าตี้ได้มรณภาพลง อันนี้ก็มีข่าวฝากจากตางวัดป่าแพ่ง ตำบลจ๊างม้อย อำเภอเมืองเจียงใหม่ ก็ขอเจิญร่วมงานพระราชทานเพลิงศพ หลวงปู่พระครูอุปถัมภ์ศาสนคุณเน่อ หลวงปู่พระครูอุปถัมภ์ศาสนคุณ หลวงปู่ครูบาผดุง ซึ่งได้เถิงแก่มรณภาพลง เมื่อวันตี้ 18 กุมภา 2566 ตี้ผ่านมา บัดนี้ก็เถิงเวลาตี้คณะศรัทธาศิษยานุศิษย์จะได้จัดพิธีบำเพ็ญกุศลออกเมรุพระราชทานเพลิงศพ กำหนดก๋านตั้งแต่วันตี้ 15 เปิดพิธีบำเพ็ญบุญ 15 16 17 18 19 20 วันตี้ 21 นะ วันอาทิตย์ตี้ 21 เป๋นวันพระราชทานเพลิงศพ ณ มณฑลพิธีสนามโฮงเฮียนเทศบาลวัดป่าแพ่งเน่อ น้อมเอิญเจิญจวนประชาสัมพันธ์ทุกท่าน ใผมีกุศลเจตนาจะนำโฮงตาน หรือจะไปฮ่วมฮับเป๋นเจ้าภาพสังฆตานใดๆ ก็เจริญปอนเจิญเน่อ แจ้งความจำนงได้ตี้วัดป่าแพ่ง กองงานเลขานุการวัดป่าแพ่ง ก็เบอร์โทรศัพท์ 084 616 1734 084 616 1734 และแหมเบอร์นึ่งก็คือ 089 783 9516 089 783 9516 นี่เป๋นเบอร์กองงานเลขานุการ งานพระราชทานเพลิงศพ หลวงปู่ครูบาผดุง หรือต้านพระครูอุปถัมภ์ศาสนคุณเน่อ ก็ต๋อนนี้ ขออนุญาตไปตั๊กไปตายตางบ้านตางจองเนาะ ก็เดี๋ยวก็ไปตางหน้าจอก่อน ก็เดี๋ยวก็จะไปตางบ้านตางจองเน่อ ตางหน้าจอมันผ่อจะได้บ่ฮู้เน่อ มันมีสองอัน ก็เลยจะไปกดลบของเปิ้นทำไม ก็เจริญปอนต้อนรับโยมจรินทิพย์ บุญเลิศเน่อ น้อมกราบไหว้สาเจ้าสาธุ เจริญปอนปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ ตุ๊ลุงผ่อตางโทรศัพท์ไปเน่อ ตางหน้าในคอมผ่อไปจัง ก็เดี๋ยวไปกดผ่อมันจะหลุดหาย เจริญปอน โยมแม่บุญปันมีงาน เจริญปอน หั้น หน้าไอ้สีมูลขึ้นมาอย่างพุ้นน่ะ เจริญปอน โยมชิดชบา เจริญปอน โยมอังคณา ชัยมงคลเน่อ น้องเจี๊ยบจากประเทศสวีเดน เจริญปอน ปี้หนานอินโสม เตปิน ปี้หนานอินโสม เจ็ดสี เจริญปอน น้องอังคณาบอกว่ากราบไหว้สาเจ้าตุ๊ลุงสาธุเน่อ เดือนพฤษภานะ ตุ๊ลุงจะไปเน่อ ตุ๊ลุงจะไปแถวยุโรปนะ ได้ยินในโปรแกรมว่ามีแผนสวีเดนมานะ เผลอๆ ถ้าได้ไปปกเอาเงินสวีเดนปิ๊กมาผูก เจริญปอน ยายเพลิน เปื้อนเกษตร เจริญปอน ปี้หนานอี่สม บอกว่าวันเวลาล้วนมีค่า โบราณว่าน้ำขึ้นให้รีบตัก ตักมีตี้ตักแล้วปี้หนาน เจริญปอนโยมแม่ปราณี พยัคฆ์ไคหพล เจริญปอนโยมตู่ สุรัตน์ เสาคำ กราบไหว้สาในความเมตตาเตสนาธรรม สาธุเนอะ เจริญปอนโยมปี้อัญชลี คำกิติ เจริญปอนโยมจันทร์สาย แปงหลวง เจริญพรโยมประภักษ์เนอะ โอ้ ปุ้น ประภักษ์ ป้อเลี้ยงมณิษฐ์ แล้วก็แม่เลี้ยงจันทร์โสม ร่วมกับสายบุญญาติธรรม โดยก๋านนำของต้านพระครูกุ๊กไก่ ครูไก่ หันหลวงป้อพระครูวัดหนองเส้งเนาะ พระครูไก่พร้อมญาติธรรม เปิ้นไปไหว้ไปสา กราบไหว้สาสักการะสังเวชนียสถานตี้ประเทศอินเดีย ประเทศเนปาล ขอบคุณประภักษ์อยู่ต่างประเทศ ฮับสัญญาณชัดเจนอยู่ กราบไหว้สาเจ้า แอ่วหื้อม่วนเน่อ ไหว้สาตักตวงบุญหื้อเต๋มตึงคณะเน่อ ฝากเถิงต้านพระครูไก่ เถิงต้านพระครูวัดหนองเส้ง แล้วก็คณะญาติธรรมตวย เดินทางไปกลับปลอดภัยเน่อ ถ้าบ่ลืมก็ไปลืม ถ้านี่ก็ซื้อของฝากมาตวยเน่อ ซื้อโรตี โรตีจากไอ้หยังก็ เนปาล อินเดีย เอามาฝากตวยพ่อง แต่ว่าหันต้านพระครูไก่เปิ้นไลฟ์สดล่องเรือ ผ่อเปิ้น อันในแม่คงคา ผ่อเปิ้นเผาศพ เฮาอยู่เพชรก็ได้หันอยู่ เดินตางปลอดภัยเน่อ โยมประภักษ์ โยมปี้อ้ายมณิษฐ์ แล้วก็พระสงฆ์องค์ข้าเจ้าญาติธรรมทุกท่านตวย เจริญปอนโยมแม่สุปราณี รูมา กราบไหว้สาเจ้า สาธุ เจริญปอนโยมแม่จันดี วิสุทธินันท์ กราบไหว้สาต้านพระครูเจ้า สาธุเน่อ เจริญปอนโยมมยุรี บ้านโบสถ์ เจริญปอนโยมขวัญ อินตยศ กราบไหว้สาครับผมตุลุง เช่นกั๋นเน่อ เจริญปอนครับผม เจริญปอนอาจ๋ารย์ศรีพร ณ วงศา กราบนมัสการไหว้สาเจ้า เจริญปอนแม่ครูเน่อ เจริญปอนโยมแม่สมพร ศรีสลิงคาร โยมชนจันทร์ ซอนคำ น้อมกราบไหว้สาต้านเจ้าตุ๊ปี้ ต้านอาจ๋ารย์พระมหาวรวัฒน์ วัดต้าต้นกวาว สาธุครับ ฟังอยู่ครับ สาธุเน่อ เปิ้นจะมีงานเมื่อใดก็ส่งนี่มาก็ได้เน่อ ผ่อจะได้ประกาศประชาสัมพันธ์ตางวิทยุหื้อตวย หันว่าเปิ้นแวบๆ เปิ้นจะมีงานอย่างฮู้นะ ก็ถ้ามีหยังก็จะหื้อจ้วยประกาศก็ส่งมาได้เน่อ ยินดีจะได้ประชาสัมพันธ์บอกบุญญาติโยมตวย โอ้ เปิ้นก็เป๋น หยังก็เปิ้นฮ้องก็ นักเทศน์อมตะนะ ก็เป๋นดาวค้างฟ้าแห่งจังหวัดเจียงใหม่เด้อ บ่ใจ้แห่งอำเภอสารภีอะ หลวงป้ออาจ๋ารย์พระมหาวรวัฒน์ วัดต้าต้นกวาว ก็บทความดีๆ ของเปิ้นในเฟซบุ๊กเน่อ ญาติโยมตังหลายไปติดต๋ามอ่าน จะได้สาระ ต้านเจ้าค้นคว้า ได้นำมาเผยแพร่ ส่วนมากก็จะเป๋นในพระไตรปิฎก เป๋นหลักธรรมคำสอนตี้ดีเยี่ยม กราบขอบพระคุณเน่อ อาจ๋ารย์พระครูตี้ได้ หลวงป้อพระครูเข้ามาติดต๋ามหื้อก๋ำลังใจ๋ในช่องนี้ตวย เจริญปอน โยมณัฐกิจ สาธุครับ เจริญปอนเน่อ ยังบ่หันของขวัญปี๋ใหม่เตื้อเน่อ ของขวัญ 60 ยังบ่หัน รออยู่นะ สาธุ อู้แต๊พ่องเล่นพ่องเน่อ ขอหื้อมีความสุขเน่อ อยู่ดีมีสุข โจคดีปี๋ใหม่ปี้หนานเน่อ ฮับธรรมะยามเจ๊า เจริญปอนโยมสุพรรณี กราบไหว้สาเจ้า สาธุ เจริญปอนเน่อ อันนี้เป๋นตางหน้าจอเฟซบุ๊กไลฟ์ อันกู้เตื้อจะผ่อในคอม ต๋อนนี้ในคอมมันเป๋นอะหยังฮู้ ผ่อบ่จ่าง เค ก็เลยผ่อตางโทรศัพท์ ต๋อนนี้หน้าตุ๊ลุงนี่มีตึงหยังก็คอม เครื่องส่ง คอม หน้าจอเฟซบุ๊ก แล้วก็ตางโทรศัพท์ สามสี่อันก่อนเนาะ ต๋าลายวุ้ยๆ วายๆ เหลือเวลาแถมหน้อยเนาะ ไปตั๊กไปตายตางบ้านตางจอง ก็เดี๋ยวเปิ้นจะน้อยใจ๋ โอ้ ตุ๊ลุงบ่าเดี่ยวนี้ละตางบ้านเนาะ เอาก้าหน้าเฟซนะ เออ เฟซก็เอา ตางบ้านก็เอา ใผจะอู้จ๋ากับตุ๊ลุงตางบ้านตางจอง เหลือแหมประมาณ 4 นาที อ้าว ฮ้างเวลาหื้อตางบ้าน ใครจะพูดกับตุ๊ลุง เข้ามาได้เนาะ 081-783-6540 คอมก็ฮู้สึกจะแฮง หมุนอยู่วน วน วน ก้าเข้ามาเปิดนี่นั่งถ้าหน้าจอผมหมุนปอก่าย ก็เดี๋ยวถ้าจะได้เอาไปล้าง ฮู้สึกว่ามันจะโดนไวรัสลงบ่ฮู้ เปิดกำนี่นั่งหมุนวน วน วนน่ะ เปิ้นก้อยปรึกษาท่านผู้รู้ อาจ๋ารย์พระครูสมุห์ วิศวัตร มันมีอยู่สองเครื่อง โน้ตบุ๊กสำหรับส่งออกตางเฟซบุ๊ก คอมพิวเตอร์สำหรับออกเครื่องส่ง โทรศัพท์เอาไว้ผ่อฮับญาติโยม มีก่อตางบ้านตางจอง เออ นึกว่าตึงมีใผละก่าอี้ตางบ้าน ปี๋ใหม่แล้วนะ หัดจ๋ากั๋นพ่องเนาะ โอ้ย อันไมค์ก็ลวนละ มันใค่เปลี่ยนกะ ฮัลโหล ฮัลโหล เจริญปอน เจ้า ไหว้สาเจ้า เออ สวัสดีปี๋ใหม่ สวัสดีเจ้า สวัสดีปี๋ใหม่เหมือนกั๋นเน่อ ขอหื้ออยู่ดีมีสุขเน่อ ตุ๊ลุงเน่อ เออ สาธุ อนุโมทนาเน่อ แม่นวล เจ้า เจ้า เจริญปอน เจ้า จากเทพเสด็จ แม่นวลเปิ้นจะเอากาแฟสด กาแฟเทพเสด็จ เปิ้นจะกับผักไม้ไส้เครือ ผักไร้สาร ปลอดพิษปลอดภัย เดี๋ยวเปิ้นเอามาถวาย ขอบคุณเน่อ กับแม่นวล เทพเสด็จ เด็ดสะกอย ดอยสะเก็ด เจริญปอน ไหว้สาเจ้า ไหว้สาเจ้า นางสาวจันทร์คำ แฉ่งบุญ ฟังอยู่เจ้า เจ้า สาธุเน่อ เจ้า เจ้า จันทร์คำ แฉ่งบุญ อายุ 89 88 89 ละ เสียงบ่ชัดอะนะ แม่อุ๊ยมอนจันทร์คำ แสงบุญ สายตี้สอง วันนี้ สายแรก โยมแม่นวล จากเทพเสด็จ สายตี้สอง โยมแม่อุ๊ยมอนจันทร์คำ แสงบุญ วันพูกตุ๊ลุงลาเน่อ วันพูกลา วันฮือลา เอาเมาะ มาวันไปแหมเมาะ โดยมีศาสนกิจเน่อ วันพูกนี่จะเป๋นเทปแตน วันพูกนี้ พูกเช้าจะเดินทางไปเมืองปาย แม่ฮ่องสอน งานทำบุญวัดทรายขาวของต้านเจ้าพระมหาสมศักดิ์ รองเจ้าคณะจังหวัดแม่ฮ่องสอน เปิ้นทำบุญวันตี้ 7 ก็จะเป๋นต้องเดินทางก่อน เจริญปอน สายตี้สาม ใครเอ่ย ไหว้สาเจ้าพระครู เจ้า ใครนี่ บ้านเจ็ดยอดเจ้า เบญ นางสาวเบญจมาศ เจ็ดยอดเนาะ ปี๋ใหม่นี้คือพรพระครูมีสุขภาพแข็งแรงนะเจ้า เจ้า สาธุ ขอบคุณหลายๆ อายุมั่นขวัญยืนเหมือนกั๋นเน่อ สาธุ เจ้า เบญจมาศ เจ็ดยอด สายตี้สาม อ้าว ใผจะต่อแหมวันนี้ พอจะมีกี่สาย สายตี้หนึ่ง แม่นวล เทพเสด็จ สายตี้สอง นางสาวจันทร์คำ แสงบุญ สายตี้สาม แม่เบญจมาศ เจ็ดยอด สายตี้สี่ ใครเอ่ย มีไหม ต๋อนนี้มาละ พระพุทธ พระธรรม พระสงฆ์ สายตี้สี่ ศรีสังวาลย์ พุทธจันทร์ เจริญปอน เจ้า ฟังอยู่เจ้า ต้านพระครู สวัสดีปี๋ใหม่นะเจ้า ขอหื้อต้านพระครูสุขภาพแข็งแรง สาธุ ตลอดไปนะเจ้า สาธุ อนุโมทนา สาธุเจ้า สายตี้ห้า ปราณี พยัคฆ์ไคหพล เจ้า สาธุเจ้า สวัสดีปี๋ใหม่เจ้า สวัสดีปี๋ใหม่เจ้า สาธุ อ้าว ต่อไป สายต่อไป ต๋อนนี้มาละ หนึ่ง สอง สาม สี่ ห้า วันนี้มีห้าสาย พระเจ้าห้าพระองค์ มีแหมก่อ สายตี้หนึ่ง ขอบคุณแม่ศรีนวลจากเทพเสด็จ สายตี้สอง ขอบคุณแม่อุ๊ยหม่อนจันทร์คำ แสงบุญ จากดอยสะเก็ด สายตี้สาม แม่เบญจมาศจากเจ็ดยอด สายตี้สี่ แม่ศรีสังวาลย์ พุทธจันทร์ ปิดท้ายรายการจากแดนใต้ โยมแม่ปราณี พยัคฆ์ไขหพล จากหนองแต้นสันป่าตอง ตึงหมดตึงมวลตี้ฟังตุ๊ลุงตางบ้าน เวลานี้มีห้าสาย ห้าคน ขอบคุณ วันนี้เวลาหมด หมดเวลานำรายการจากทุกท่านไปก่อน ปะกั๋นใหม่วันต่อไป ถ้าว่าง วันพูกลา วันฮือลาเน่อ บ่ต้องโทรหา วันพูกเมื่อเจ๊าจะเดินตาง วันฮือก็อยู่ปู๊น แม่ฮ่องสอนปู๊น จะไปแอ่วแม่ฮ่องสอนตวย บ่ใจ้ไปแอ่วว่าเล่นบ่ดาย ไปงานบุญ งานทำบุญ ทำบุญสืบจะต๋าปี๋ตี้ 30 ของวัดทรายขาว อำเภอเมืองปาย จังหวัดแม่ฮ่องสอนเน่อ ก็ลวดลา บ่ได้จัดรายการ แต่จะมีเทปแตน วันนี้ขอความสุขสวัสดี จุ่งบังเกิดมีกับทุกท่านเน่อ อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง